ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތަޢުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކުލީލުތައް، މަދަހައިގެ ފޮނި ނަޣުމާތަކުން ކުރަމޭ ވެދުން ކައުސާހިބަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، މި މާލަމަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ދުނިޔެއަކީ މިއަދު ވަރަށްވެސް ކުރިއަރާފައިވާ ދުނިޔެ. އަޅުގަނޑުމެންގެ ދުނިޔޭގަ ތަފާތު ބަދަލުތައް އެބަ އައިސްފައިވޭ. އަޅުގަނޑުމެންގެ ދުނިޔެ ކުރިއެރުމުގެ ސަބަބުން އަޅުގަނޑުމެން ގިނަ ބަޔަކަށް މިއަދު މިވަނީ އަދަބުވެރިކަން، ގިނަ ބައެއްގެ ކިބާގަ މިއަދު މިވަނީ އަދަބުވެރިކަން ފަނާވެގެން ގޮސްފަ. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ ވެގެން ތިބެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކިބާގަ އަދަބުވެރިކަން ހަރުލައްވަން. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ މި މައުޟޫޢު. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު އަޅުގަނޑުމެންނަށް އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ އެންމެ ފުރަތަމަ ގޮތަކީ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކުރުން. އަޅުގަނޑުމެންގެ ދުލަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބާރުގަދަ އެއް ގުނަވަން. އަޅުގަނޑުމެންގެ ދުލަކީ ދެމިޔަލީ ހަތިޔާރެއް ފަދަ، ދެމިޔަލީ ކަޑިއެއް ފަދަ، ދެމިޔަލީ ކަޑިއެއް ފަދަ އެއްޗެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދުލުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ ޢިއްޒަތާ ޤަދަރު މަތިކޮށްދޭ. ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ދުލުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބުނެވޭ އެއްޗެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަގާ ޤަދަރު ވައްޓާވެސް ލެވޭ. އަޅުގަނޑުމެންނަށް ހަޑި ހުތުރު ބަސް ބޭނުންކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަގު ވެއްޓިގެން އެބަދޭ. ވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކުރަން. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދޫފުޅު ހިއްޕަވާ ޙަދީޘް ކުރައްވަނީ، ޙަދީޘް ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ޙަދީޘް ބަސްފުޅެއްގެ މާނާގަ ވަނީ، މިއީ ތިބާ ރައްކާތެރިކުރަން ޖެހޭ އެއްޗެކޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ އަޅުގަނޑުމެންގެ ދުލުގެ މުހިއްމުކަން. މީގެ ސަބަބުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށްގެންކަން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެން އިޙްތިރާމް ކޮށްގެން. ކީރިތި ރަސޫލާގެ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާ، ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާ، ކުޑަކުދިންނަށް އިޙްތިރާމް ނުކުރާ މީހަކީ އަޅުގަނޑުމެންގެ ތެރޭގަވާ މީހެއް ނޫނޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އިޙްތިރާމް ކުރުމަށް ބާރުއަޅުއްވާފަ ވާކަން. އިނގިރޭސި ބުނުމެއްގަ ވާގޮތުން، give respect to earn respect. އާދެ، އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަންޖެހޭނެ އިޙްތިރާމް ބޭނުމިއްޔާ. މިއީ ވަރަށް ވެސް ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެންނަކީ ކިތަންމެ މަތީ ފެންވަރެއް، ކިތަންމެ މަތީ ފާހެއް އޮތް މީހެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ކުޑަ މީހަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޙްތިރާމް ކުރަން، އިޙްތިރާމް ބޭނުމިއްޔާ. ވީމާ އަޅުގަނޑު ދަންނަވާލާނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެން އިޙްތިރާމް ކޮށްގެންކަން. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ޝުކުރުވެރިވާން. އަޅުގަނޑުމެންނަކީ ޝުކުރުވެރިވާ މީހަކަށް ވާން. ސަބަބަކީ އަޅުގަނޑުމެން އެބަޖެހޭ ޝުކުރުވެރިވެގެން އަޅުގަނޑުމެން ދިރިއުޅުމުގަ އަދަބުވެރި މީހަކަށް ވާނީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ދިމާވާ ކޮންމެ ދައްޗަކަށް، ކޮންމެ އުފަލަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ހެއްދެވި އިލާހަށް، މާތް ﷲ އަށް ޝުކުރުވެރިވާން. އަދި އަޅުގަނޑުމެންނަށް މީހަކު ކިތަންމެ ކުޑަ ކަމެއް ކޮށްދިނަސް، އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ކުޑަމިނުން ވެސް ޝުކުރިއްޔާއޭ މި ބަސް ބުނެލަން. އޭރުން އަޅުގަނޑުމެންނަކީ އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކު ގޮތުގަ ދިރިއުޅެވޭނީ ދިރިއުޅެވޭނީ އަޅުގަނޑު ދަންނަވާ ގޮތުގަ ޝުކުރުވެރިވާ މީހަކަށް ވެގެން. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ ގާނޫނާ ގަވާއިދުތަކަށް ވެސް ބޯ ލެބިގެން. މިސާލަކަށް ބައްލަވާ، އަޅުގަނޑުމެންގެ މަގުމައްޗަށް، އަޅުގަނޑުމެންގެ މިއަދު، އަޅުގަނޑުމެން ކާރުން އުމުރުން ދުވަސްވީ ބޭފުޅަކު ނިކުންނަންދެވެސް، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ކެތްތެރިކަން ނެތިގެން އަޅުގަނޑުމެން މި ބަރުގަނޑު އަޅުވަނީ. މީ ކޮބާތޯ އަޅުގަނޑުމެންގެ އަދަބުވެރިކަން؟ މީ އަޅުގަނޑުމެން މިއަދު ރަނގަޅުކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، މީ އަޅުގަނޑުމެން ރަނގަޅުކުރަން ޖެހޭ އާދައެއް. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، އަދަބުވެރި އިންސާނަކަށް ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ގާނޫނާ ގަވާއިދުތަކަށް ބޯލަބާ ކުއްޖަކަށް ވާން. އަޅުގަނޑު ނިންމާލުމުން ވެސް ދަންނަވާލާނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވެން ބައިވަރު ގޮތްތައް އެބަހުއްޓޭ. އޭގެ ތެރޭގަ ދޫ ރައްކާތެރިކުރުމާ، އިޙްތިރާމް ކުރުން ހިމެނޭ. އަދި މީގެ އިތުރުން ޝުކުރުވެރިވުމާ، ގަވާއިދުތަކާ، ގާނޫނާ ގަވާއިދުތަކަށް ބޯލެބުން ހިމެނޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ އަދަބުވެރި އިންސާނަކަށް ވާނެ ބައެއްކަމުގަ ލެއްވުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން ގެންދަވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ތާރީހާ މާޒީގެ ޞަފްޙާތަކަށް ބަލާލިކަމުގަ ވާނަމަ، އެތައް ދަތުރުވެރިންނެއް، އެތައް ފަތުރުވެރިންނެއް، އެތައް ސައްޔާހެއް ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށް، ދިވެހީންގެ އާދަކާދަޔާ ވައްޓަފާޅިއާ ބެހޭގޮތުން އެތައް ވާހަކަތަކެއް ލިޔެވިފަ އެބަހުރި. މި ލިޔުންތަކުގަ އަޅުގަނޑުމެން ދިވެހީންގެ އާދަކާދަޔާ ވައްޓަފާޅީގެ ތެރޭގަ ދިވެހިން އެ ގެންގުޅޭ ރިވެތި އަޚްލާގާ، އެއްބައިވަންތަކަމުގެ ގުޅުމާ، އަޚުވަންތަކަމުގެ ގުޅުމާ، ހާއްސަކޮށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ ވަރަށް ރީއްޗަށް، ވަރަށް ސާދާ ޞަރީޙަ ޢިބާރާތުން ލިޔެވިފަ އެބަހުރި. ސުވާލަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން އިޙްތިރާމާ ޤަދަރު ދައްކުވައިދެނީ ކޮން ކަންތައްތަކުން ހެއްޔޭ؟ އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން މި މައުޟޫޢަށް. އިހު ދިވެހީންގެ ދިރިއުޅުމުން ޤަދަރާ އިޙްތިރާމް ކުރުން އެންމެ ރީއްޗަށް ދައްކައިދިން އަދި އެންމެ ލާމަސީލު މިސާލަކީ، ރަސްރަސްކަލުންނަށާ ވެރިންނަށް އެކުރި އިޙްތިރާމް. ދަންނަވާލަންތޯ، ރަށަށް އިއްޒަތްތެރިއެއް ނުވަތަ ވަޒީރެއް ވަޑައިގެންނެވި ކަމުގަ ވާނަމަ، މި ރަސްރަސްކަލުންގެ އިއްޒަތުގަ ރަށުގެ ހުރިހާ ރައްޔިތުން ވެސް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ރަތްދޫލާ ދިދަޖަހާ ފޯރީގަ އެންމެން އައިސް ބަނދަރު ސަރަހައްދު ހުސްކޮށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އެތަނަށް އެބަ އެއްވޭ. ހަމަ މިއާއެކު އެ ވެރިންގެ އިސްތިޤްބާލުގަ ރަތްދޫލާ ބޮޑުދުންމާރީގަ ގިޑިގެ އަޅާ އެއްބައިވަންތަކަމާއެކީ ރަށުގެ ރައްޔިތުން އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އާދެ، ވެރީންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެބަ މަރުޙަބާ ދަންނަވާ. އާދެ، މިކަމުން އަޅުގަނޑުމެން އެ ވެރީންނަށް ކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުން ވަރަށް ވެސް ރީއްޗަށް އެބަ ދައްކުވައިދޭ. ހަމަ މިއާއެކު ރަށުގެ ކަތީބު ނުވަތަ ރަށުގެ ވެރިން އެބުނާ ކޮންމެ ވާހަކައެއް ނުވަތަ ކޮންމެ އަމުރުފުޅަކަށް ވެސް ޝަކުވާއެއް ކުރުމެއް ނެތި، އެބޭފުޅުން އެ ބުނުއްވާ ކޮންމެ ކަމެއް ވެސް އެބަ ފަސްޖެހުމެއް ނެތި އެބަ ކުރައްވާ. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ކޮން ކަމެއްތޯ؟ އާދެ، ވެރިންނަށާ ކަތީބުންނަށާ ކަމުވޮށިގެންވާ މީހުންނަށް އެ ކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ރަސްރަސްކަލުންނަށާ ވަޒީރަށް އެކުރި އިޙްތިރާމަކީ ދިވެހިންގެ ޤަދަރާ އިޙްތިރާމް ވަރަށް ވެސް ރީއްޗަށް ދައްކުވައިދޭ ކަމެކޭ. އިހު ދިވެހިންގެ ދިރިއުޅުމުން މެހެމާންދާރީއަކީ ވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެ ކުރާ އިޙްތިރާމާ ޤަދަރު ވަރަށް ވެސް ރީއްޗަށް ދައްކުވައިދޭ ކަމެއް. އެގޮތުން ދަތުރުވެރިއެއްވިޔަސް، ފަތުރުވެރިއެއްވިޔަސް، ރަށަށް ޒިޔާރަތްކުރާނަމަ އެބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އެބަދޭ. ދަންނަވާލަންތޯ، ފަންފުރާޅު ދަށުގަ މި ކުރި މެހެމާންދާރީ ނުވަތަ ފުޅިބައްތީގެ އަލީގަ މި ކުރި މެހެމާންދާރީއަކީ އަޅުގަނޑުމެން އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ވަރަށް ވެސް ރީތި އަސަރުގަދަ ލާމަސީލު މިސާލެއް. ދަންނަވާންތޯ، ދަތުރުވެރިއެއް ފަތުރުވެރިއެއް މި ރަށްރަށަށް ވަޑައިގެން ކަމުގަ ވީ ނަމަވެސް، އެއީ ގޭގެ އަހުލުވެރިއެއްގެ ގޮތުގަ އެބަ ދެކޭ. އެއީ ނޭނގޭ މީހެއް ކަމުގަ ވީ ނަމަވެސް، ކޮންމެ ނަސްލެއް، ކޮންމެ ކުލައެއްގެ މީހެއް ކަމުގަ ވީ ނަމަވެސް، އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، ގޭގެ އަހުލުވެރިއެއްގެ ގޮތުގަ ދެކި، ގެއިން ޖާގަ އެބަދޭ. އާދެ، އެއީ ގޭގެ ޖާގަ ތަނަވަސްވީމެއް ނޫން އިނގޭތޯ. އެބޭބޭފުޅުންނަށް އާދެ، މި މެހެމާނުންނަށް އަދާކުރާ އިޙްތިރާމާ ޤަދަރުގެ ސަބަބުން. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، ދަތުރުވެރިންނަށާ ފަތުރުވެރިންނަށް ވެސް އިހު ދިވެހީންގެ ދިރިއުޅުމުން ޤަދަރާ އިޙްތިރާމް ކުރުން ދައްކުވައިދިންކަން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން މެހެމާނުންނަށް އެ އަދާކުރި އިޙްތިރާމާ ޤަދަރަކީ ވަރަށް ވެސް ރީތި ލާމަސީލު މިސާލެކޭ. އިހު ދިވެހީންގެ ދިރިއުޅުމުން ގަދަރާ އިޙްތިރާމް ދައްކުވައިދިން އަނެއް ކަމަކީ، ދިވެހީންގެ މި ދުވަހީ މަސައްކަތްތަކުން. އެގޮތުން އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަޅުގަނޑުމެންގެ މާ ލޭނާރު ކަމަށްވާ މަސްވެރިކަމަށް. މަސްވެރިކަމުގަ ވެސް މާ ކެޔޮޅަށް އެ އަދާކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުމަކީ އަޅުގަނޑުމެން ނަމޫނާއެއްގެ ގޮތުގަ ބަލަންޖެހޭ ކަމެއް. އާދެ، ކިތަންމެ ބޮޑު މަސްއައިނެއް ފެނުން ކަމުގަ ވީ ނަމަވެސް، މާ ކެޔޮޅު މިއަދަށް ނިންމާލާށޭ، މިއަދަށް ނިމުނީއޭ ބުނުމުން، އާދެ، އިދިކޮޅަށް އެ ބަހަށް އިދިކޮޅަށް ބުނާ އެއްވެސް ކެޔޮޅެއް ނުހުންނާނެ. މާ ކެޔޮޅު އެބުނީ އެންމެ ފަހު ބަސް ގޮތުގަ ދެކިގެން އެ މަސައްކަތް އެބަ ހުއްޓާލާ. ކީއްވެގެންތޯ؟ އާދެ، އެ މާ ކެޔޮޅަށް ކުރާ އިޙްތިރާމާ ޤަދަރުގެ ސަބަބުން. ހަމަ މިއާއެކު ވަޑާމުގެ މަސައްކަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ؟ އާދެ، މާވަޑިއަށް އެ ކުރާ އިޙްތިރާމާ ޤަދަރަކީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މާވަޑި ލަކުޑި ކޮށާ މަށާށޭ ބުންޏަސް އެއްވެސް އިދިކޮޅަށް ބަހެއް ބުނުމެއް ނެތި، އެ މާވަޑި އެ ބުނީ އެންމެ ފަހު ބަސް ކަމުގަ ދެކިގެން އެ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދޭ. އާދެ، މާވަޑި ބުނާ ކޮންމެ ކަމެއް ވެސް އިދިކޮޅަށް ބަހެއް ބުނުމެއް ނެތި، ޖަދަލު ކުރުމެއް ނެތި، އިޙްތިރާމާ ޤަދަރު އަދާކުރުމުގެ ގޮތުން މާވަޑި އެބުނާ ކޮންމެ ކަމެއް ވެސް އެބަ ކޮށްލާ. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، މި ވަޑާމުގެ މަސައްކަތަށް ބަލާލިކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، މާވަޑިއަށް އެ ކުރާ އިޙްތިރާމާ ޤަދަރު. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން މި ދުވަހީ މަސައްކަތަށް ބަލާލިކަމުގަ ވީ ނަމަވެސް، ޤަދަރާ އިޙްތިރާމް ކުރުން ވަރަށް ވެސް ރީއްޗަށް އެބަ ދައްކުވައިދޭ. ނިންމާލަމުންވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން ރަސްރަސްކަލުންނަށާ ވެރިންނަށް އެ ކުރި އިޙްތިރާމަކީ އަޅުގަނޑުމެން މިއަދުވެސް ލާމަސީލު މިސާލެއްގެ ގޮތުގަ ބަލަންޖެހޭ ކަމެކޭ. ހަމަ މި ބީދައިން މެހެމާނެއް އާކަމުގަ ވީ ނަމަވެސް، އާދެ، ދަތުރުވެރިއެއް ފަތުރުވެރިއެއް އިއްޒަތްތެރިއެއް ރަށަށް ވަޑައިގެންވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިން އެ އަދާކުރި މެހެމާންދާރީއަކީ ވަރަށް ވެސް ރީތި އިޙްތިރާމާ ޤަދަރުގަ ދައްކާދިން މެހެމާންދާރީއެކޭ. ހަމަ އެއާއެކު ދުވަހީ މަސައްކަތްތަކަށް ބަލާލި ކަމުގަ ވާނަމަވެސް، މަސްވެރިކަމާ ވަޑާމުގެ މަސައްކަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލި ކަމުގަ ވީ ނަމަވެސް، މާކެޔޮޅާ މާވަޑިން އެ އަދާކުރާ އިޙްތިރާމާ ޤަދަރުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީވެސް މި އިހުގެ ދިރިއުޅުމަށް ފެނުނު ޤަދަރާ އިޙްތިރާމް ބަލާ، މިއަދު އަޅުގަނޑުމެން އެ އިޙްތިރާމާ ޤަދަރު އަދާކުރާ ބަޔަކަށްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާއާއި ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރުން އަންނަ އެންމެހާ ވާދަވެރި ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމުގަ ޝަހީދުންގެ ދުވަސް ފާހަގަކޮށް އުޅެނީ ޝަޢުބާން މަހުގެ އެއްވަނަ ދުވަހު. އާދެ، މިދުވަސް ނިސްބަތްވެފައިވަނީ އަޅުގަނޑުމެންގެ ގައުމީ ބަތަލެއް ކަމުގައިވާ އަލިރަސްގެފާނަށް. އާދެ، އަޅުގަނޑުމެން އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތައް. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ މިނިވަންކަން ގެއްލިގެން ދިޔަ ހަމަ ކޮންމެ ފަހަރަކުވެސް މިނިވަންކަން ގެއްލިފައިވަނީ އެއީ އަޅުގަނޑުމެންގެ ގައުމީ ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިއަކު މި ގައުމަށް ޣައްދާރުވެ ޚިޔާނާތްތެރިވެގެން. އާދެ، މިކަން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ވެސް އެބަ ފެނިގެންދޭ. އާދެ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު މިގައުމަށް ޣައްދާރުވެ، ނަޞާރާ ދީން ގަބޫލުކޮށް، އިސްލާމް ދީން ދޫކުރައްވާ، ގައުމު ވިއްކާލި ހާދިސާއިން އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަންނަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށްތުރެ ގައުމު ބޮޑުވާނެ ކަމާ، އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުމުން ފޯވެގެން ގޮސް، ގައުމު ވިއްކާލަން ނުވާނެކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން އެބަޖެހޭ. ވީމާ، ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ގައުމާއި ދީނަށް ވަފާތެރިވާން ޖެހޭނެކަން ހަނދުމަކުރަން ޖެހޭ. އާދެ، ޢަލީ ރަސްގެފާނު ހަނގުރާމައަށް ނުކުންނެވިއިރު، ޢަލީ ރަސްގެފާނު ފަހަތްޕުޅުގަ ބޮޑު ލަޝްކަރެއް އޮތް. އެހެން ނަމަވެސް، އެ ލަޝްކަރު އެންމެ ފަހު ވަގުތުގަ ފިލި. އާދެ، އެހެންނަމަ، ޢަލީ ރަސްގެފާނަށް މި ހާލަތުގަ ދެ އިޚްތިޔާރެއް އޮތް. ޕޯޗުގީޒުންނަށް އަމާންދީފާ ރަސްކަން ދޫކޮށްލެވުން ނޫނީ އިސްލާމް ދީނާއި ގައުމަށްޓަކާ ޖިހާދު ކުރެއްވުން. އެހެންނަމަވެސް، ޢަލީ ރަސްގެފާނު ހިޔާރު ކުރެއްވީ، އަޅުގަނޑުމެން މި ގައުމާއި ވަޠަނަށްޓަކާ ޖިހާދު ކުރެވުން. އެއީ ހަމައެކަނި ޚާދިމާއި ބޮޑުވަޒީރާ އެކީގަ ކަމުގައި ވީނަމަވެސް. އާދެ، އެދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ، ޢަލީ ރަސްގެފާނުގެ މޮޓޯ ކަމުގައި ވެގެން ދިޔައީ، އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވައެއް ދަންދެން ވެސް މޮޓޯ ގޮތުގަ ޚިޔާރު ކުރާނަމޭ. އާދެ، ވީމާ އަޅުގަނޑުމެންނަށް ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ޢަލީ ރަސްގެފާނުގެ ހިތްވަރުގަދަކަން ހިމެނޭ. އާދެ، އެދުވަހު ޢަލީ ރަސްގެފާނުގެ ފަހަތްޕުޅުގަ އޮތް ބޮޑު ލަޝްކަރު ހަނގުރާމަގެ މައިދާން ދޫކޮށް ފިލި. އާދެ، އެމީހުންގެ ތެރެއިން އެއްވެސް މީހެއްގެ ވާހަކަ އަޅުގަނޑުމެން ޒިކުރާ ކުރެވޭތޯ؟ އާދެ، އަޅުގަނޑުމެންނަކަށް ޒިކުރާ ނުކުރެވޭ. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް އަބަދާ އަބަދު އިވިގެން މިދަނީ، ޢަލީ ރަސްގެފާނު ގައުމަށްޓަކާ ކުރެއްވި ޤުރުބާނީއެއް، ޢަލީ ރަސްގެފާނު ގައުމަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ ޝަހީދުވެވަޑައިގެންނެވީއޭ. މިފަދަ ކަންކަން. އާދެ، މިކަމުން ވެސް އިނގެން ދަނީ އަޅުގަނޑުމެން، އާދެ، މިކަމުން އިނގެން ދަނީ، ގައުމާއި ދީނަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ ޖިހާދު ކުރާ އެއްވެސް ބަޠަލެއްގެ ހަނދާނެއް އަޅުގަނޑުމެން ދުވަހަކުވެސް ނުނެތޭނެކަން. އާދެ، މި ޖަޒީރާ ގައުމު ކަނޑުމަތީގަ އޮތްހާ ހިނދަކު އަޅުގަނޑުމެން ޢަލީ ރަސްގެފާނުގެ ޒިކުރާ އާކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތަކުގެ ތެރޭގަ އެއީ ގައުމަށްޓަކާ ޝަހީދުވާ އަބްޠާލުންގެ ޒިކުރާ ދުވަހަކުވެސް ނުނެތޭނެކަން އެއީ ޢިބްރަތެއް. އާދެ، އަޅުގަނޑުމެން، އާދެ، ޢަލީ ރަސްގެފާނު މާލެތެރޭ ހާލަތު ބެއްލެވުމަށްފަހު، މާލެ ވަޑައިގެން، ގަނޑުވަރަށް ވަޑައިގެންނެވިއިރު، އަނބިކަނބަލުން ކަނބާ އައިސަ އަދި ދަރިކަނބަލުން ސިއްތިމާވާ ތިބީ ލޮލަށް ނިދިނައިސްފަ. އާދެ، ކީއްވެތޯ ނިދިނައިސްފަ ތިބީ ސުވާލު ކުރުމުން ދެންނެވީ، އެއީ މާދަމާގެ ބިރުވެރިކަމުގެ ސަބަބުންނޭ. އެހެން ނަމަވެސް، ޢަލީ ރަސްގެފާނު ޖަވާބެއް ގޮތުގަ ވިދާޅުވީ، އަޅުގަނޑަށް ނުނިދިފަ މިހިރީ މާދަމާގެ އުފާވެރިކަމުގެ ސަބަބުންނޭ. އާދެ، ޢަލީ ރަސްގެފާނު ގައުމާއި ދީނުގެ މިނިވަންކަމަށްޓަކާ ޖިހާދު ކުރުމަކީ އުފަލެއް ގޮތުގަ ދެކެވަޑައިގެން، ހަމަ މިފަދައިން ގައުމާއި ދީނަށްޓަކާ ޝަހީދުވުމަކީ ވެސް އުފަލެއް ގޮތުގަ ދެކެވަޑައިގެން. މިކަމުން އެނގެން ދަނީ، ޢަލީ ރަސްގެފާނުގެ ހިތްޕުޅުގަ ގައުމާއި ވަޠަނަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ އޮތް ލޯބީގެ ބާރުގަދަކަން. ވީމާ، އަޅުގަނޑުމެންނަށް ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ގައުމާއި ދީން ދެކެ ލޯބިވާން ޖެހޭކަން އިނގެންދޭ. އާދެ، ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެތަކެއް ޢިބްރަތްތަކެއް ލިބިގެންދޭ. އަޅުގަނޑުމެން ގައުމަށް ވަފާތެރިވާން ޖެހޭކަން އިނގެންދޭ. ހަމައެއާއެކު ޢަލީ ރަސްގެފާނުގެ ހިތްވަރުފުޅުގަދަކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މިއާއެކު އަޅުގަނޑުމެންގެ ގައުމީ ބަޠަލުންގެ ޒިކުރާ އަބަދާ އަބަދު އާކުރެވޭނެކަން އެބަ އިނގެންދޭ. އާދެ، ވުމާއެކު، އަޅުގަނޑުމެން ދިވެހި ދަރީން ވާންވީ ހަމަ ޢަލީ ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ޢިބްރަތް ލިބިގަނެގެން، އެއާ އެއްގޮތަށް މަސައްކަތް ކުރާ ބަޔަކަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ވަރަށް ބައިވަރު ރީތި އިޖްތިމާޢީ ސިފަތަކެއް ލިބިގެންވާ ބައެއް. އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ ބައެއް. އަޅުގަނޑުމެން އެކަކު އަނެކަކުދެކެ އިޙްތިރާމް ކުރޭ އެއްބައިވަންތަ ބައެއް އަޅުގަނޑުމެންނަކީ. ފަތުރުވެރިން އަޅުގަނޑުމެން ރާއްޖެއިން އައިސް އެބަ ދަންނަވާ، އަޅުގަނޑުމެންގެ މެހްމާންދާރީ އަދާކުރުމުގަ ވަރަށް ރީތި ސިފަތަކެއް އެބަ ގެންގުޅޭކަން. އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ ޤަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، ދިވެހިންގެ ދިރިއުޅުމުގެ ތެރޭގަ ވަރަށް ބައިވަރު ކަންކަން ހިނގާއިރުގަ، އަޅުގަނޑުމެން އިހު ދިވެހިންގެ ދިރިއުޅުމަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ވެރިންނަށް، ރައްޔިތުން ވެރިންނަށް އިޙްތިރާމް ކުރާތަން. ރަށު ކަތީބު މަގުމައްޗަށް ހިނގާލަން ނިކުންނައިރުގަ، މަގުމަތީގެ ދެފަރާތުގަ މީހުންތައް އެއްވެ ތިބޭ. މީގެ އިތުރުން ކަތީބު ކަމެއް ކުރައްވާށޭ ދެންނެވުމުން އެކަން ކުރައްވަން ރައްޔިތުން ތިބެނީ ފިސާރި ތައްޔާރަށް. އެއީ ރައްޔިތު މީހުން ކަތީބުންނަށް އިޙްތިރާމް ކުރާކަން އަންގައިދޭ ކަމެއް. ކުޑަކުދިން ވެސް ބޮޑެތި މީހުންގެ މިސާލަށް ނަގައިގެން އެކަން އެބަ ކުރޭ. ކުޑަކުދިން ކުޅެން ތިބޭ އިރުގަ ކަތީބު ނުވަތަ މުދިން މީހާ ނުވަތަ އެހެން ކަމުވޮށިގެންވާ މީހަކު ވެސް މަގުމަތިން އަންނަތަން ފެނުމުން އެކުދިންގެ ކުޅުން މެދުކަނޑާލާ، އެކުދިން ވެސް އެއްފަރާތަށް ޖެހޭ. މީ އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް ވެސް އޭރުގަ ދަސްކޮށްދެވިފައިވާ އިޖްތިމާޢީ ރީތި ސިފަތައް. އިހު ދިވެހިންގެ ދިރިއުޅުމުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ޤަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް އެދުރަށްވުން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަމޭ ހިތިން. އޭރުގަ މުދައްރިސުން ބުނުއްވާ ކޮންމެ ކަމެއް ކުރުއްވާ. މުދައްރިސުން އޭރުގަ ދަންނަވާނެ ކުދިން ކައިރީގަ ހުކުރު ދުވަހު ފިޔަވާ މޫދަށް ނުދިޔުމަށް، ރޭގަނޑު ބޭރަށް ނުނިކުތުމަށް. މިހެން މުދައްރިސުން ދެންނެވުމުން އޭރުގެ ދަރިވަރުން އެކަމަށް ޢަމަލު ކުރޭ، މުދައްރިސުންނަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން. އޭރުގެ ސްކޫލުތަކާ މަދްރަސާތަކުގެ ގޯތިގެދޮރު ސާފުތާހިރުވެސް ކުރަނީ ހަމަ ދަރިވަރުން. މި ދަރިވަރުން އެކަން ކުރައްވަނީ މުދައްރިސުން ދަންނަވައިގެން މުދައްރިސުންނަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ ޤަދަރާ އިޙްތިރާމް ކުރުން ވެސް ފެނިގެން ދޭ، އަޅުގަނޑުމެންގެ ބޮޑެތި މީހުންނަށް، އަޅުގަނޑުމެން ކަމުވޮށިގެންވާ މީހުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް އަދާކުރޭ. އާދެ، ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އަޅުގަނޑުމެން ކުރާ އިޙްތިރާމް. އޭރުގަ ވެސް ކުދިން އެމީހުންގެ މަންމަމެންނަށް ބައްޕަމެންނަށް ވަރަށް ބޮޑަށް އިޙްތިރާމް ކުރޭ. މަންމަމެން ނަމާދަށް ދާށޭ ބުނުއްވާ ހިސާބުން ހުރިހާ ކަމެއް ހުއްޓާލާފަ ވެސް ނަމާދަށް ދޭ. މިއީ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އޭރުގަ ކުރެއްވި ޤަދަރާ އިޙްތިރާމް. އެއްވެސް ގޮތަކަށް އުފުވެސް ނުބުނުމަށް އަޅުގަނޑުމެން ދީނުގަ އަންގަވާފަވޭ. އަޅުގަނޑުމެން ޤުރުއާނުގަ އުފުވެސް ނުބުނުމަށް އެހެން މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. މިކަމުންވެސް އަޅުގަނޑުމެން އެނގޭ އިސްލާމް ދީނުގަ ވެސް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ވެސް ޤަދަރާ އިޙްތިރާމް ކުރި ބައެއްކަން. އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އަންގަވާފަ ވާތީ ވެސް މިކަން ކުރެއްވިކަން. އާދެ، ބައެއް ސައްޔާހުން ރާއްޖެއަށް ވަޑައިގެން، ރާއްޖޭގެ އިޖްތިމާޢީ އަދަބުތަކާ އަގުތަކާ ބެހޭގޮތުން ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ވެސް ބުނުއްވާފަވޭ. އެގޮތުން 1500ގެ އަހަރުތަކުގެ ތެރޭގަ ޕިރާޑު ރާއްޖެއަށް ވަޑައިގެން، ޕިރާޑުގެ ނައު ރާއްޖޭގެ ކަނޑުތަކުގަ ފެތިގެން ދިޔުމުން ރަދުންގެ އަރިހަށް ގެންދެވުނު. އޭނާ ބަޔާންކުރައްވާފަ ވަނީ، އަހަރެންނަށް ރަދުން ވެސް ކަމޭ ހިތިއޭ. ރަދުން އަހަރެންނަށް މުހާތަބު ކުރީ މާތް ބަހުރުވައިންނޭ. މިއިން އަޅުގަނޑުމެންނަށް އިނގިގެން ދަނީ ދިވެހިން ބޭރުގެ މީހުންނާ ވެސް އިޙްތިރާމް އަދާކުރިކަން. ދިވެހިން އަމިއްލަ ދިވެހިންގެ މީހަކަށް ނޫނަކަސް، ބިދޭސީ މީހުންނަށް ވެސް ދިވެހިން އޭރުގަ އިޙްތިރާމް ކުރިކަން. އޭރުގެ ރަދުން ކަލާފާނު ރަސްގެފާނު، އެ ރަދުން އޭނާޔަށް ކާބޯތަކެތި ހަމަޖައްސާދެއްވި. އޭނާ ހުންނާނެ ތަނެއް ވެސް ހަމަޖައްސާދެއްވި. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މިހާރުގެ މުޖްތަމަޢުގަ ހިނގަމުންދާ މެހެމާންދާރީ އަދާކުރުމުގެ ލާމަސީލު މިސާލު ފެށިގެން ދިޔައީ އެހިސާބުން. މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ކުރާ ޤަދަރާ އިޙްތިރާމް. އާދެ، ދިވެހީންނަކީ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ ބައެއް، އެކަކު އަނެކަކަށް ޤަދަރު ކުރާ ބައެއް. އަޅުގަނޑުމެން ދިވެހީންގެ ތެރޭގަ ވެރިންނާ ރައްޔިތުން އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރޭ. މުދައްރިސުންނަށް ދަރިވަރުން އިޙްތިރާމް ކުރޭ. މައިންބަފައިން ބުނުއްވާ ބަސްއަހާ އެމީހުންނަށް ޤަދަރު ކުރޭ. ބޭރުގެ މީހުން ރާއްޖެއަށް ވަޑައިގަތުމުން އެމީހުންނަށް ވެސް އަޅުގަނޑުމެން އިޙްތިރާމް އަދާކުރަމު. އަޅުގަނޑުމެންގެ މިފަދަ އިޖްތިމާޢީ ރީތި ސިފަތައް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ހުރުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަޅުގަނޑުމެން މި ސިފަތައް ދެމި އޮތުމަށްޓަކާ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރަން ޖެހޭ. އެހެންވެގެން އަޅުގަނޑުގެ އިލްތިމާސަކީ ދިވެހި ރާއްޖޭގަ މިއޮތް ރީތި ސިފަތައް އަޅުގަނޑުމެން އެންމެން މަސައްކަތްކޮށްގެން ދަމަހައްޓަމާ ހިނގާތޯ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރަންމުތް ޓީވީއެމް މަދަހަ މުބާރާތް 1447. އޮޑިޝަންގަ އަވަހަށް ބައިވެރިވެލާ. މި މުބާރާތުގަ ބައިވެރިވެވޭނީ